တော်ပြုခြင်းကြောင့်ဘုရားထိုင်တဲ့ကာဟုလို့လှုပ်ပြီးမနေစီပဲနဲ့တည်တည်ငြိမ်ငြိမ်ကလေးနဲ့သီးခံပြီးတော့တရားကိုနာယူမှတ်သားဖို့ဒီနေ့ဓာတ္တပသုတ်တံတဲ့ဓာတ္တပတိအဤမြင်အဤနည်းနည်းလေးအဆုံးကိုလမ်းပြီးတော့ကြည့်တော့ဇာနာတောဟံဘိကဝေပတ္တတောအာသဝနာခယံဝတ္တာမိဘိကဝေနတိဒုက္ခဘေမလုကင်းလုညာချက်သချက်သမိပေါင်းတို့ဇာနာတောတိသောပုဂ္ဂိုလ်ပတ္တံတောမြင်သောပုဂ္ဂိုလ်သည်အာသဝနာအာသောတရားတို့ခယံကုံဤကိုအာသင်တို့ဆရာငါဘုရားသည်ဝတ္တာမိမိန်တော်မူ၏မိမိတဏ္ဍန်လဲမှာတိသောပုဂ္ဂိုလ်မြင်သောပုဂ္ဂိုလ်တဲ့ဘုရားရှင်ဒေသနာတော်ထဲမှာတိသောပုဂ္ဂိုလ်မြင်သောပုဂ္ဂိုလ်သည်အာသဝကုန်ခံလိမ့်မယ်အဲ့ဒါလို့ညွှန်းတယ်ဘာကိုတိသောပုဂ္ဂိုလ်ဆိုတယ်လဲခန္ဓာ၅ပါးကိုတိတယ်ယုံဏ၅ပါးကိုတိတယ်ဟုတ်တယ်လားခန္ဓာတစ်ခုလုံးမှာခန္ဓာဘယ်နှပါးရှိတယ်အဘိဓမ္မာလို့ရည်တွဲကြမယ်ပါတဲ့ရူပခန္ဓာဝေဒနာခန္ဓာသင်ညေခန္ဓာသင်္ခါရခန္ဓာဝိညာဉ်ခန္ဓာဒါအဘိဓမ္မာလို့နီးပေါ့သုတ်တန်ဤအပြည့်ဆိုရင်ဝိညာဉ်နာယုတ်သလယရဏဘာသဝေဒနာခန္ဓာ၅ပါးပေါ့ဘယ်နည်းနဲ့ပဲပြောပြောသုတ်တန်ဤအပြည့်ပြောပြောအဘိဓမ္မာဤအပြည့်ပြောပြောသစ္စာဖွဲ့လိုက်တဲ့အခါမှာဒုက္ခသစ္စာဟုတ်လားခန္ဓာ၅ပါးသည်ဘာသစ္စာလဲအဲ့ဒါလို့သိတယ်ခြုံပြီးတော့သိတယ်ခန္ဓာတကယ်လို့မှယောက်ျားလည်းမရှိမိန်းမလည်းမရှိပုဂ္ဂိုလ်တော်ဘာလည်းမရှိခန္ဓာ၅ပါးသာရှိတယ်အဲ့ဒီခန္ဓာ၅ပါးသည်စင်ရဲ့ခြင်းအမှန်တရားသာဖြစ်တယ်လို့သိရမယ်နော်ဇာနတော်တည်သောပုဂ္ဂိုလ်ဆိုတာခန္ဓာကိုယ်တစ်ခုလုံးမှာရုပ်အစုနာမ်အစုသာရှိတယ်။ယောက်ျားဆိုတာမိမပင်မိပင်ပင်မိမဆိုတာပညာဘုန်းကြီးသီလရှင်ဆိုတာပညာပညာနယ်ထဲမှာသုံးထားတာ။ဘုန်းကြီးလည်းမရှိသီလမရှိရှင်လည်းမရှိအဖြစ်မျိုးသားလည်းမရှိအမျိုးသမီးလည်းမရှိခန္ဓာ၅ပါးသာရှိ။ပရမတ်နဲ့ပြန်ကြည့်။ပညာနယ်ထဲမှာတော့အကုန်ရှိတယ်။ပညာနယ်ဘယ်ထဲမှာယောက်ျားရှိတယ်မိမရှိဘုန်းကြီးသီလရှင်အကုန်ရှိတယ်။ဟုတ်တယ်လားဒါပေမဲ့တရားအားထုတ်တဲ့ခါကာလမှာပညာကိုနှုတ်နံယုတ်နှစ်ဖြာပညာတည်းထပိတော်အနိစ္စာဒီအာဂါရိဏဝိသေသေနပတ္တတေတိဝိပဒနာဆိုခြင်းကြောင့်ဝိပဒနာဆိုတာသာတိငါတိတင်ညာတိသုတမယတိစိန္ဒမယအတိဆိုအတိကိုထပိတော်ကျင်ပြီးပြေထားပြီအနိစ္စာဒီအာဂါရိဏမံမြဲခြင်းစသည်အဖြစ်အဲ့ဒါလို့ဆိုတယ်အနိစ္စာတိအနိစ္စာအာကာရသရာတိဒုက္ခကိုပြဋ္ဌာန်းတဲ့အနတ္တကိုပြဋ္ဌာန်းတယ်။အနိစ္စာတိအာကာရိဏမမြဲခြင်းစသည့်အဖြစ်ဝိသေသနာအထူးအဖြင့်ပတ္တတိဖောက်ထွင်းပြီးတော့ကြည့်လို့မြင်တတ်၏။ဣတိတ္တမထိုကြောင့်ဝိပဒနာဝိပဒနာမြည်၏။ဩဝိပဒနာဆိုတာငါတိလည်းမဟုတ်ရ၊စာတိလည်းမဟုတ်ရ၊သုတမယတိလည်းမဟုတ်ရ၊စိန္ဒမယတိလည်းမဟုတ်ရ။တင်ညာတိဝิญဉ္ဇတိလည်းမဟုတ်ရဘူးတဲ့အနိစ္စာတိအာကာရိဏမမြဲခြင်းစသည်မြင်ရမယ်ခန္ဓာကိုငြင်းငြိမ်လေးတံစိုက်ပြီးဟောနေတဲ့အတန်ပေါ်မှာညာနဲ့စိုက်ပြီးနှလုံးသွင်းတာဝေနာကိုအေးမဆိုင်နဲ့အလေးလျှူရှူတာညောင်းတာညာတာကိုအာယုံမဆိုင်နဲ့ဟောနေတဲ့အတန်တဲ့ပေါ်မှာညာကလေးနဲ့စိုက်ပြီးတော့တိခံပြီးကဲခတ်တာတဏခဏခဏကတ်တယ်တဏကတ်ရင်ယောဂီတော့လှုပ်ရှင်တယ်ရွှေ့ရှင်တယ်ပြောင်းရှင်တယ်အိန္ဒြေမရအဲ့ဒါဒီတဏကတ်နေတာဟုတ်ကဲ့လားတဏခိုင်းတာမလုံးနဲ့ဉာဏ်ကလေးနဲ့ခိုင်းရတယ်တဏထုတိယောပုရိသောတဏအဖို့မလုံးနဲ့ဘုရားကတတ္တပညာပြည့်တိသဒ္ဓါနဲ့ပညာဖော်လို့အဲ့ဒါလို့ဆုံးမတဲ့နော်အာနဘဘဖော်လို့ရမယ်တဲ့သဒ္ဒါနဲ့ပညာဖော်လို့ရမယ်ဟုတ်ပြီသဒ္ဒါဆိုတာဘုရားအဆုံးအမပေါ်မှာကြောင်းကြဆိုင်ပြီးလေးလေးဆန်းဆန်းဖြင့်
สิกกะหญ่เนี่ยมามีเอามามีเอาฮ้อนี่ได้อัตตันได้อปอมันญังกะลีเนี่ยก็ไปใส่ไปดิไซน์มามาดิไซน์มามาก็ก็ไปจีนี่ยามโอเคล่ะไอ้ตัวโลดิไซน์มามาก็ก็ไปจีนี่จีนายได้ญันดีจีนายได้จีนี่ได้ญันดีมีมีอดแวดตาวิปัตตนาญาณเนี่ยชี้ตัวลีอุมาเมษวาพะยาชิงก็ ตุริยะทุฏฐานเนี่ยมายันโดเนชุตโตเมสโลชิยองนีตั้นล่ะได้อาชีพกะอายุตึดโตเมสโซยิงยองนีตั้นล่ะโลชิอ๋อเมญมะจากันเกมานิเมญีถั่วโตมาวาล่ะโลตี้ยะปิตะแกตุเมญญะปุญญานิก็นิเมนละเมปอบุอะตั่วนิเมเนี่ยอุปมาทาได้นิเมญญะปุญญะปอบุอะตั่วขันธาโกจี้เยยุคนะนับปอกก็ไปชาตี้ยะเม ไอ้ที่ยุคนั้นดูอีกเช่นชาวโมกุเลยพอกทิ้งไปจีนเนี่ยไหมยุคเดียสุราบาโกยุคเดียลูกขอบาลีนันเดียสุราบาโกขอบาลียุคเดียสุราบาโกอาศัยอยู่ไปเช่นชาวปองนี่บาลีนันเดียสุราบาโกอาศัยอยู่ไปเช่นชาวนี่บาลี ทางกูรอจงยาใส่ไปจีนี่ยามยุติยาสุราดีกระจัดกายะอาหารจะยุอาหารก็มีบีรอพิเศษยุกะเนาะกามะจะเสด็จจะอุดุจะอาหารจะดีหัวยุพิจารณ์เรียนเลวะชีเดเนาะไอ้ดอกอาหารจะยุดีขันากุยะอาหารจะจังตีดันนี่ละอาหารไม่ใช่ยุกะไม่ตีดันนั่นกู อาหารธรรมดียารูปธรรมดียาอาหารนิยอดารูปานิยอดอาหารขันธ์กูเรียกมาเทพีเนี่ยยังต้องรู้ไม่ยากสาอาหารดีก็มาต้องสวยเป็นเนี่ยขันธ์กูจีเรียนเจ็ดทั้งหมดสวยขันธ์กูจีเรียนยังยังติงติงยังรู้ยาวบ่อมาละต้องรู้ไม่ยากต้องรู้ไม่ยากดอกแต่อาหารจะได้สิยาอุดุจะยาอุดุจะจะ อุรุจายุสุราขันธ์กุยดีขันธ์กุอุรุจังพิเศษอะไรพี่น้องอบูอีจังพิเศษดียุปปาอบูลงเกยินเลยเว่พบยันได้เนาะอีลงเกยลุเลยเว่พบยันได้เก่งเนี่ยเนี่ยอีมีอะไรพิเศษอัตตังก็อัศตัดดอกสิดอกตุจงอัตตังดีสิอุรุจังพิเศษเนาะ อุรุยาดีเนเนลีปงจันนี่จันเลยพิสูจน์อัตตังก็เลยปงจันนี่เปลี่ยนไปแล้วอัตตังนี่เอาแล้วเนาะแต่กระสีรีดีฮะเลยยกกระสีรีดีกันยกกระสีรีดีกันเปลี่ยนเลยนาบีดีกันตัวยกไปสัญญาโกอาศัยอยู่ท่านได้ยกจัดดีอะไรไปเปลี่ยนเลยแล้วแต่ขณะนี้นิยติมาอารมณ์ปุ่นเลยดีสุยปุ่นวิสุลุสิยกกันเลยบาปิลาเลย เข้าดอดาไปลงแก่ยินลงแก่ตะลุลิแต่ยังพยายามจะดีดีนะไปรูปดีองค์นี้นะไปรูปดีที่ยุสีอยู่ตัวดีอบูจังเลยพบยันเลยไอ้จังเลยไหมลงแก่ก็พบยันได้อบูลงแก่ลุเลยขันากุยอยากตีได้ไอ้ลงแก่ลุเลยขันากุยอยากตีได้โอเคละอบูยิ้มยันดามาขันากุต้องรู้ยากจี มันเนี่ยบ้าอีเลยท่าอันนี้เดี๋ยวมวยยาวละนี่เอาเปลี่ยนไปยาเขาละอากูปูนี่เปลี่ยนไปยามีอันนี้อันนี้เดี๋ยวชดใช้ยาเปลี่ยนเลยโอเคละเปลี่ยนไปยาเราตู้เดินการเรื่องขันอากูเดินการเรื่องขันอาสุราเดการามาดีอันนี้เนี่ยเปลี่ยนไปนี่ยาเปลี่ยนไปนี่มาอันนี้เนี่ยตู้กูต้องรู้สิ่งนี้เลยมันเปลี่ยนมาเปลี่ยนไม่เนี่ยเปลี่ยนทางรู้สิขันอากูต้องรู้ไม่ยาว โอเคแล้วแต่จำมาลูกที่ขันอากุยี่ยที่จำพอดีนั่นแปลว่าอาหารจะอยู่กามะจะสิเดจะอุรุจะอาหารจะกามะจะกันเดียกาเลยสิบอย่างดีเลยอันเดียกับพิบูธาเนี่ยกันตัดดีเดียกับพิสุปามาจิสุพิวเนลูอันเดียเชนียดีละเนาะโอ้แต่ไงดูทองบนมาไทยเนี่ยเอลู ยังยังเล่นไทยในไทยมาเอลูมาไทยเนี่ยอินเดียไม่ยากมาเล่นเนี่ยพ่อยิ่งไล่ทุกเด็ดเดียวก็อาหมันอารมณ์สีไม่ยากพ่อยิ่งอ่ะ
เดี๋ยวกูเลี้ยงยาเนี่ยเบี้ยบีบีฉันจะได้ทายพยายามชิงหัวเนี่ยเดี๋ยวกูพยินดูกันอยู่ดีเลี้ยงพยายามกับบ้าบอเดี๋ยงาพยายามชิงดีเด็ดชิงดีดูมีดีมาตั้งกองมีอะไรกูอยากยิ่งพันเนี่ยขามาเลยเดี๋ยวเดี๋ยวพันเนี่ยแต่เลี้ยงจะพันเนี่ยสาธุเนี่ยก็เลยจุดจุดจุดกูอากงว่าบีสาเลยชีเดอายุเดียบีสาเลยทุนิดูจ้าเบ้ งานพยาชินดีเลยแบบเดียร์เราเนี่ยปฏิเนรุจิไม่อยู่ไม่ดีไม่เลี้ยงไม่สั่งไปรอมาไม่รู้พูดแต่มันก็รู้เบิกเวทีดังก็รู้ดังมันก็รู้งานพยาชินดีเดียร์เราก็มีกูลิซาเลยนะดังบูทารุพยาสพิลาเลยเด็ดแต่ในดูดีเลยแบบเดียร์เราเนี่ยกูลิซาบาลัยนับว่าดังบูทาบาเอ็ดลูกลิทากันเนี่ยพยากรณ์เลยเพราะยังพยาสกาวน่าท้องเลยพยาสกาวน่าท้องเลยพยาสูมาเลยไรน่าเลยเพราะยังดูพยากรณ์งวยมาไกลเนี่ย พ่อยิ่งเว้ยมาไกลบุวินิโดเนี่ยกบีอาการะกันเนี่ยด่าเลยตาดันอาจจะอยู่สองยี่โบเจต้ากบีอาการะกันเนี่ยวินิโดเนี่ยพ่อยิ่งไกลเนี่ยพ่อยิ่งโอ้ดูชุดเด็กการะมาเลยพ่อยิ่งก่อนเลือดเชื้อกว่าจริงทุกอันเลยพ่อยิ่งอาการมาเปรียบพ่อยิ่งกับเด็กข้าพูดชีเด็กพ่อยิ่งมาลูมาสีกันพ่อยิ่งมาวินิพยายามสู้มาอะไรไรน่ะจริงต้องยาเด็ดแต่พ่อยิ่งเด็กการะมาเลยแต่บอกว่าแต่เนสซาก็สินทารุไม่ยากบุโอเคละ พยายามสู้มาเอาวันเดียวก็มุ่งเช้ามาดูไรน้ำบีมามันจะมุ่งเช้าฉันได้ยังพยายามสู้มาเนี่ยเดียวก็ไรน่ะยังไรน่ะเราบอกกูรู้ลูกเชื่อเพียงยังเพียงมีที่บอกกูรู้ไรน่ะจริงตรงเนี่ยบอกกูที่ฉันได้แล้วสิ่งนี้มาลูมาสิ่งนี้พ่อยิ่งมาวินิเขาเดี๋ยวละสิ่งนี้เด็กบอกกูรู้ที่ลูกหลอกกันเนี่ยมาเลยสิ่งนี้เด็กรู้ที่ฉันได้ฉันได้อาจารย์เดียมาพิสูจน์เนี่ยอารมณ์อเมริกันมาฉันได้ดาวมาพิสูจน์เนี่ย ไปเพื่อลูกที่บอกกูไปส่งแต่ละชั้นตาแต่ละสิ่งกันสิ่งเดียวมาคงที่นั่นก็มาคงยากมาตรงที่นั่นมาคงยากมาไปที่นั่นมาไปยากโอเคละเอร้องไปที่นั่นนี่ยามาไปยากแค่นี้ก็เพราะนั่นเรื่องไม่มาเช่นนั้นเลยเดี๋ยวพี่มาเลยเดียวก็อาจจะทำลายทั้งไปเลยบอกกูพี่งานนี้ไปจุดนั้นเว้นไปไปแล้วไปสั่งจะทำล็อบบี้ยังไง ง่าทองไปเลยเด้อย่าเด้อโอ้นี่เราสิกรรมไม่ใช่ได้ไหมสิกรรมไม่ใช่หรอนี่เราพยายามแบบพิจารณาอย่าเลยดีอย่าเด้อมามาคงที่นั่นมาคงยาบุเขาเด้อละคงที่นั่นนี่ยามมาคงไปยามเลยอย่าเด้อมาสิกรรมเสนอสุราอัลลอฮ์ใช่เด้อเนาะมาตรงที่นั่นมาคงยามันจะไปงั้นมันจะยันยาดออกมาไปพูดเราไม่ดีแค่เด็กอะไรไม่ดีแต่สามา มีดีอะไรก็เล่นนี่มีดีอะไรก็มีดาริเดนี่เลยพยายามบอกเลยก็ว่าพยายามเป็นนี่เลยก็นี่เลยข้ามมาเลยเอ็ดรูปก็ไม่ใช่มีไปทางข้าเนี่ยมีแต่ข้าเนี่ยมีนี่มาแต่ว่าไม่มีแม่นไปเด้อเองทำมาสับเป็นยาตัวต่อสิ่งนี้ก็เนี่ยอาตุ้มมาดูดาวุมาตุ้มยาบุมาตุ้มนี่เนี่ยมีกูมาตุ้มยาบุตุ้มนี่เนี่ยข้ามมาตุ้มบีบยาเลยท่าที่บาลุขอเลยสิ่งยังเพียบเพียบลูกเพียบเพียบมีดียามาสู้พอเอาแผ่นนั้นดิชดาดาซะ ไอ้มาพี่สิเจ้ามาพี่สิไอ้ตามาพี่สิพนักดิฉันทำเบ็ดตั้งดิสิตามิเชียร์ไอ้มาเลสิกันทายาเลยแต่มาว่าตาลิดเนียลิมาทาวมีทายาเลยเอ็นเดลูเนียเด็กกับบ่เบียเอาว่าสาชดากาสักติงันชดากาสักเนียเรนเนียเรนมาบาสียาเลยสีเนกันเนี่ยเขาเดล่ะพยินดูพยายามสิ่งที่กวามาเมื่อสวาพยายามสิกันอจิมาสุ เนาะพยายามสิ่งกันฮะบ้านเราเนี่ยแต่ละตัวกระดิกกูทองจ้อสิ่งกันสิ่งกันวางวินิโดวางกระดิกกูทองจ้อสิ่งเดียวเอาเดี๋ยวละอาจารย์อาเบเนียเนี่ยจะคนเดียวสิ่งเดียวเอร่าเดสิ่งกันดีไปเอริสิ่งกันอันเดลัยน่ะจริงตรงต่อยังดีตีละวิโดดีพิจารณาเลยไหมโอเคละ สิ่งนั้นเลยนะเดี๋ยวมีดาวพิเศษมีดามีพิเศษยังพิเศษมีดีบอกก็มาสู้ที่พยายามชิ้นชั่งมาทั้งเด็กสิ่งอันใดวินิสิ่งนั้นเลยนะจริงต้องรู้สิ่งนั้นแบบเดียดีลาวิโตดีลาขันยาลีไหมเขาเดี๋ยวละตัวสองสายยาเดียดีลาขันยาบวกด้วยโลกเรื่องนี้ดีลาเนี่ยจะมาอีโลกเรื่องนี้เลยยิ่งสัญญาเดียเป็นตัวนั้นเป็นลาลาโลกเรื่องนี้ยังอีสัญญาเดียเดียดีโลกเรื่องกู ที่ขันเจ็บเพียงอันนั้นอยู่ยากไหมเขาเดี๋ยวละเอ็ดเราเลิกกันเดียร์ดีกว่าที่ขันเจ็บเพียงอันนั้นไม่อยู่ในมือสุยงตีละมาลงจมูก
ตีละมาไม่ลงชงไปเนี่ยตมาดิเพี้ยบมาล่ะตมาดิไม่ผิดยินปัญญาไม่เต็มผู้เข้าใจละตีละสุดาก็อาศัยคำพ่อนี้ชินตีละมีบ่มาตมาดิชีเนี่ยยังบีรอปัญญาดีรอมิสีเนี่ยตัวบ่าตีละหาบ้านเนี่ยดูเด้มิสีเนี่ยดูเด้ตมาดิก็ชีดาวเนี่ยดูเด้ปัญญาก็มิสีเนี่ยดูเด้ โอเคละตีละดีต่อมีบ่มาตมาดิชีพเช่นปัญญาดีต่อมีสิ่งเลวยาสักขังกว่าปีเดียวตัวหนึ่งยามเองแต่พอบอกเดี๋ยวเนาะไอ้เราเมื่อสอบพยาชิงอ่ะอายาใดมามีดีปกุมีดีอย่ามาสู้ลีซาดีเนี่ยอายาวุฒิเดียมาลีซาญาเนี่ยเมียนูดีเนี่ยอายาวุฒิมาเมียนูญาเนี่ยกูน่าวุฒิมาเนี่ยมาดีวายาวุฒิมาเนี่ยมาดีโอ ก็เดอเดกงว่าจีมาเดอายุจีมาเดปกุรีก็เดอเดอายุจีเดปกุรีจ้าบาลุยาเดลิซาญาลิซาเบียอันเดลจีเดกงเลชีเดตุลูกะตุลอายุจีมาเดปวายาโอดีลูกขอเลยเดการมาดูยะก็เดอายุเดมันเดเดสกันเดบิสนาลีมาจีเนปกุรีวายาโอดีเอริปกุบาลุยาเมลิซาญาดูดียะกงนาโอดี กูตีละกงนี่กูจะมีมาเลยตามาดีกงนี่กูจะมีมาเลยปัญญากงนี่กูเป็นเนี่ยกูจะมีมานี่เลยอันนี้ยาแบบดีนี่กูยิ่งพิเศษกูยิ่งเลยเดี๋ยวว่ากูจะตีละสิเลยกูมาเว้นเนี่ยเนี่ยติงงงกูตัวเว้นเห็นตัวบีตัวดันนั้นเนี่ยมาเสบ้าตีละลงอยู่ตัวบีเอาเดี๋ยวละคนนั้นจะงับบ่ได้กับบ่ดีเลยตัวดันมาตีตัวบีพยายามอุบลีเราจู่จ้า ข้องตัวมาปุ๊บเนี่ยมาลีเมซามาเล่าเนี่ยแล้วก็มาลีเมซามาปิ้วไถ่ตัวอายาวัตุลีมิวสิเดียหันทางการเราเลยก็เงยเรศวิดามาลีเมซามาเล่าอยากพูดเดียบางทีตาตาไม่เลยกูเลยไปขลิ่งเงยเรศวิดของตัวปุ๊บมาลีเมซามาเล่าเนี่ยเดียมวยมวยเฮาขลิ่งดีกูเลยไอ้กองตีตีเรศวิดาตัวบิดามาสอกกระซานเนี่ยเดีย มีกูเลยไปเงี้ยเลยมีจ่าเด็ดดีเลยไปสบายสบายมากกว่าเนี่ยมีจ่าเด็ดดีเลยเนี่ยมีจ่าจีดว่าไปแต่มีรู้แต่ว่าลงโง่ลองจวนเด็ดเดียวมวยไก่รู้เลยว่าสิบปีท่านเนี่ยด้วยแต่จะอันเงี้ยอันเงี้ยไงต้องมวยอันนี้อันนี้ตัดที่มาเนี่ยมวยไก่มวยไก่รู้เลยว่าตีเด็ดเดียวโอเคละไปยินตาตาไม่ได้จีบินอะไรข้ามาอ๋อจีกองงาโก้เงี้ยเวจินึงอ่ะมันรีไม่จ่ารู้เด็ดจีด่าเด็กตัวกู เบี้ยมันน่ะปีเด็ดเมียเบี้ยมีน่ะปีเด็ดยังต่างอารมณ์เยอะด้วยก็ไอ้ดูมันเลยมันก็ย้อนสู่ลูลูลูสิต่างอารมณ์เนี่ยสอนเนี่ยตีละเจ้าก็ยังอากุดกันเนี่ยงาอาเป็ดตานาโก้กี่ชั่วเด็ดเดียวแต่จำมันลูมันเลยไม่ซ้ำมันอยู่ใช้ดอกอายาวัตถุเลวะยังเหม็นด่ามวยมีว่าเลวะเงาดอกหู อีดีเลี้ยมที่เมียเมียพี่ว่าเลี้ยมเจ้าของตัวเจ้าของชู้เบี้ยสีจงเดียร์ไปเนี่ยอันนี้อีดีเลี้ยว่าก็มาเลี้ยมแต่ลูกกาลีเนี่ยตัวเบาอย่างเนี่ยโอเคละไอ้ดอกเด็กอะไรมาเนี่ยที่นี่พยายามสิงอ่ะตียาเมเดียเนี่ยมียาเมเดียเป็นลูกเบี้ยเนาะที่นี่ขณะกูเด็กพ่อวิ่งดูเดียร์หอเดียร์นานนี่จะขณะกูยิ่งกูเจ้าเนี่ยใช้วิบเบี้ยเลยเลี้ยชีจีเลยเด็กขามาเก เมื่อสิ่งเหล่านี้แต่ว่ามันมีหลายชาวิขานาโกะแก่ๆจีขานาโกะจีก็ปั๊บเช่นนี้เลยแต่เชื่อเพื่อตลอดเลยย้อนย้อนแต่มาบ่นอีกบุล่ะมาพบยานอีกบุล่ะฉันตาเด็กขานาละสิ่งเด็กขานาละตาตียามอ๋อสิ่งเด็กขานาโกะจีก็สิ่งเด็กเดียร์นี่ยานี่พี่กูลูกตียามเองนั่นแหละพี่เนาะเออเมื่อสอบพยาชิงอ่ะที่บ่อเด็ด ที่โลกที่มีบ่เด็ดบางทีก็เล็กกันทายาหมาเลยลูกมีเองเอ็งจะได้งาบาลงจุยามะบาลงจุยามะตัวเข่งจะได้ตัวเข่งจะได้อุปเข่งจะได้ตัวดอมนาตินีดอมนาตินจะได้เอาละตัวเข่งจะได้ตัวเข่งจะได้ยังดอมนาตินจะได้ดอมนาตินจะได้อุปเข่งจะได้ งาบ้าเนาะตุกข์เห็นได้ทุกข์ขานาโกจิกะ
Shanya dadali pola yile chan dada ayona go malaisi ne. Kanago ya tukha virinali di pola dada makwa di agong la dada kama. Along chan dada ya pola dada. Pahinlu chan dama mati o niyate na kongle ta. Mapsho chin lao di kong la dada. แต่ยังไม่รู้ไม่รู้เนี่ยนายต้องนายใช่แล้วที่ได้ไปพิจารณาไม่ยากหรอกที่ไม่รู้ไม่ก็ได้ก้าวหน้าเด็ดเออรู้ไม่รู้ก้าวหน้าเลยสิเจ้ามาตายาบีมันนี่บ้านเองแต่ที่กับบีดอ๋อทุกข์เวรนายดุกข์ยาดัดดับบังแล้วก็เวรนายฉันตาเด็ดทุกข์เวรนายก็ดุกข์เวรนายสิ่งเด็ดทุกข์เวรนายเกิดตัวดัดดับบังพิจิตรพิจิตรมีเอาชุ่มอ่ะอีแต่บ่บ่ได้เนาะ ฉันตาเด็ดตัวก้าวเวรนาบอลายเล่นตัดดีกับพี่ดอกยังลีน่ะจีบาลีแต่อาชีลามาชีลาสุรบยังจีเลยปัตมาดอกอาชีบยังจีเอ็มชีดาดุยลามะฉันตาเด็ดฉันตาเด็ดปัตมาฉันตาเด็ดตัวดีฉันตาเด็ดโหดีเย็นละฉันตาเด็ดตีเด็ดตีปัตมาอาทิตย์มีชีดาวดูดีอาทิตย์มีชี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 โอเคละตัวตัววันตัวสามปีอันนี้ได้ลีกเจ้าเนี่ยใส่ไม่จีเอ็มเนาะโอ้บี ดูข้าวเวรนาดูข้าวเวรนาเวรนาเวรนาอย่าไว้ขังไปด้วยนิจจาดอกดูข้าวดอกนั่นดันดอกบาจานาดีสิ่งใดดูข้าวเวรนาความบีดอกมันเยี่ยจริงเลยขนาดมีเอาจีบาลีดูข้าวเวรนาบอลีบีอากูเด็กอะไรมาดีขนาดโกเรมาดูข้าวเวรนาบอลีเด็กขนาดเต็มบีบยานีเด็กต้องบีจริงเด็ดละเลยใกล้เคบีบ้าบีบยานีเด็กปูบีบยานีเด็ก แต่ใครเดียวไม่มีขนาดเอามาตั้งบูบยาจีบอเดมาทายนี้ยัดตลอดเอาการเขียนเนี่ยเขียนบอเดมาทายนี้ตั้งบูบยาจีมาทายนี้ยัดตลอดปูบีแล้วเนี่ยเจนเดนแล้วเนี่ยบลูมาทายลูไม่ยากหรอกบอลาเด็ดไอ้ร้านเด็กข้าวเวรนาลูกขอเลยเอาเวรนาเด็ดไอ้ดีเด็กข้าวเวรนาโก้จียามาลาตะโบกุจียามาลาเปียนท็อปตะโบกุจียามีโอเคละ ตบสุดาเก่งเปล่าไม่ยากเลยตบแต่เธอจะได้ตานะไม่ใช่เด็ดตบแต่ยัวยัวลีดีตบมัวมัวลีดีตบชิวชิวลีดีตบปูกันเนี่ยอีกันเนี่ยต้องกันเนี่ยจริงกันเนี่ยทงกันเนี่ยจริงกันเนี่ยใกล้กันเนี่ยเคยกันเคยกันเนี่ยแต่สิ่งเนี่ยแต่สิ่งมาดูตาอยู่เนี่ยตาอยู่มาดูเด็ดเล็กขนาดกูจี้ยามโอเคละเอากูจี้ยามไหมมาดูเด็ดเล็กขนาดกูจี้ยามไหมแต่สิ่งเนี่ยแต่สิ่งมาดูยาก ขณะกูจ้องยาเสียจีจีเด็กขามาขณะเต้ามาทานเนี่ยเต้ามาทานเนี่ยขณะช่อช้าตาเสกุช่อช้าตาโยโย่รีปูมาลิกาอีอีเลยแต่ขณะมีสิไม่รู้มาไม่ยายมีสิดีเนเนรีพูนบีดอขณะกูแก้ไขบีจีขณะกูช่อช้าตายามีเต้ามาทายาโบเต้าเต้นทายวันนั้นเราเลยอยู่ตรงพิลาเด็ดแต่ชุกเอี้ยจีเด้อเนาะชุกเว้นเนี่ยชุกเช่ไปบุลูเด็ดการามาดูแต่อาดูเด็กขามาชุนี้ไปบุลูเด็ด ไทยเนี่ยบีโยไปเด้อเดี๋ยวไทยน่าไปเลยมันแม่เนี่ยไทยเนี่ยก็ไทยโมไทยนี่เสนอจะพูดว่าเด้อนี่เสนอดีที่ยี่จีเด้อเอาเด้อเนาะขณะกูก็ชุกเวขันดาเก็บข้าวไว้จีนได้เลยก็ชุกเช่นเนี่ยเนาะชุกขันบ่มาชุกเนี่ยเสียได้ค่ะชุกขันสุดได้ขณะกูยี่ดีก็เรื่องขณะกูยี่ดีอาพามาท่านเนี่ยพบยังไงเด้อพามาท่านเนี่ยบาปยังไงเด้อ ไอ้นี่พบยานี่รู้ชีพบยานี่เด็กนี่ยากูยกอีเดียวสิกะนั่นเป็นยุยอะไรปนีบีปนีนี่ยันนั่นเป็นยุยอะไรเอาพบยานี่เด็กตัวนั่นเรนนั่นเรมันจีเนจีเนใกล้เด็กใกล้เรื่องมันรู้เนี่ยแต่ปีนี้เด็กเว้นวันเด็กอ๋อปูดังปูดัดต่อปัตติอาชีโกอาชีแตงดังที่บ้าพยากรปีนี้เด็กเว้นวันเด็กนั่นเรนนั่นเรจีเนจีเนใกล้เด็กใกล้เรื่องปีนี้อาตุนี่เอ๊ะ โอเคละอามังก์บาดาบอบยานี่เลยพบยานี่ได้วิบริณามาเลขนาดุกขาเดชะวิบริณามาเลขนาอภัมบันทัตตาตบโชคโชตัลลุลุตัยวโยตัมมามะกลีดีพบยานได้ต่อจากดุกขาเดชะสิ่งเยจิอามาริยาพิบาบีตัวเด่นเนาะพบยานได้ตบอดีดุกขาเดชะเป็นรูปพบยานี่เลยโอ้เจนยันเจนยันพบยานี่เลย พ่อแม่มูกาพ่อแม่มูเนี่ยเป็นตัวมีแม่สาวพี่ก้าโอลาริกาวาตุกุมาวาจูริวาตานิกิวาเอเซดาวาเบิดดาวา
hinawa bani dan wadi shethana pya phop jan mu di ya le ola yi kan wa de jan jan tan nan ni paw la dat de yau jan ni win twa dat de takha da yau jan wo dai tu khana ko yan ja twa da le lan phyat twa da le di khana ko ma su ne tho dai de lo lo lan tho de lo tan su ne tho de phak kan le tho takha de lu ko ko lo tou hi twa cha de a da yau jan lo kho de ola yi ka yau jan takhana dai tu shi taw di pyat twet twa mae tai mae ขาตะไบลงเปาะตึกตั้วได้ไอ้ขานะอปอตรงโดดั้งโดลุ่นถั่วตั้วตะลุ่นโดตี้ตั้วได้ไอ้อรหันต์ยุคจังลุ่ขอบาดอ้อลายิกะยุตู้ตองขณะนี้สร้างจีบิงาบาผิดตั้วได้แลไม่ติลุ่นอกกะงาไม่ย้อสินเนี่ยเนาะไอ้ยุคจังนี้ปอตั้วลุ่งาบาผิดตั้วได้แลไม่ติบุลุ่งาไม่ဝင်ไล่เนี่ยเดฐิไม่กะไล่เนี่ยงาไม่หุบุอ้อ ဖောက်ပြန်တတ်တဲ့ခန္ဓာဖောက်ပြန်သွားပါလားတိလိုက်ရုံပဲအတွေးမလိုက်နဲ့အတွေးဝိုင်းလိုက်ရင်ဝိသကိစ္စဖြစ်ပြီးတော့သူ့လုံးသူ့လုံးနဲ့ဒါမှတ်ွက်တွေယော့သွားလိမ့်မယ်ဖောက်ပြန်နဲ့ဖောက်ပြန်မှန်သည့်ယုတ်ကျန်းကြီးဖောက်ပြန်သွားတယ်ဘုရားကအရှိရှိတိုင်းပြီးပါဩဖောက်ပြန်သွားပါလားကြည့်လိုက်ခြေသေးသလားခဏလေးပေါ်သွားလားဖြတ်စုပြောက်သွားပြီအစားထိုးပေါ်လာတယ်ချုပ်ပြောက်သွားရှာတယ်တခ
ញ្ញាន ਨੇ ဖြတ်ကြည့် အဲ့ဒီ ပထမ သဘော ဒီ ဒုတိယ ဟုတ် ရဲ့ လား ကျင် နေ တယ် ကျင် တာ ဒီ တန်း ပြီး တခါတန်း တပြင်း တည်း လို့ မြင် နေ တတ် တယ် ကျင် တာ က တောင်း တာ က တပြင်း နဲ့ ကြိုက်ခဲ တာ တပြင်း တည်း လို့ မြင် တတ် တယ် အဲ့ဒါ ပညာ ဖုံး နေ တာ ပညာ ဖုံး နေ ပရမတ် ပေါ် အောင် ကြည့် တပြင်း တည်း မဟုတ် ဘူး ရှူ ရှက် နေ တာ က အစ တစ် ခု တည်း မဟုတ် ဘူး နော် ဝင် လေ ဒီ ထွက် လေ ဟုတ် ရဲ့ လား ထွက် လေ ဒီ ဝင် လေ ဟုတ် ရဲ့ လား ဝင် လေ တခြား ထွက် လေ တခြား ဟုတ် ကဲ့ လား ဒီ ဝင် လေ ဆို တဲ့ သဘော ဟာ ဝင် လေ နဲ့ ထွက် လေ ကြား တဲ့ မှာ ကံ တတ္တိ က ဆက် ထား တာ နော် ဟုတ် ကဲ့ လား ဝင် လေ နဲ့ ဝင် လေ ဒီ ထွက် လေ လို့ အဆောင် မ ထိုး တော့ ဘူး လို့ ဆို ရင် သိ ပြီ နား လည် ပြီ နော် ရှူ ထိုး လိုက် တဲ့ လေ ဒီ အဆောင် ထိုး ပြီး ဝင် လေ အသက် မ ပေါ် လို့ ရှိ ရင် လည်း ပဲ သိ ပြီ လူ တ ယောက် ရဲ့ သိ တဲ့ ဆို တာ အဝေး ကြီး လား အနီး လေး လား အနီး လေး နော် အနီး ကလေး အနည်း ငယ် သော အတွင်း မှာ လက် ဖြောက် တတိ တွင်း မှာ ပြီး သွား နိုင် တယ် ဘာ ဖြတ် လိုက် တဲ့ အချိန် မှာ ကန်း ကဲ ရှူ လိုက် တဲ့ လေး ဒီ ဓာတ် ဆို ရက် သွား ပြီ နှလုံး ရက် သွား ပြီ နှလုံး ရက် သွား ပြီ ပြီး တော့ တာ ပဲ ဟုတ် ကဲ့ လား ဖြတ် လို့ သူ မ ပေါ် လို့ ရှိ ရင် လေ ဘုရင် တို့ ဒီ နေ့ အမေရိကန် မှာ နှလုံး သွေး ကြော ပိတ် သွား တာ စီယုံ ထဲ မှာ သွား ပြီး တော့ စီယုံ နဲ့ ခွဲ စိတ် ခံ နဲ့ ဝင် လိုက် တယ် သူ့ ဟာ သူ့ သဘော လေး တရား သဘော လေး ကို ပြော ချင် တော့ လို့ ကြို တင် ပြီး တော့ ဝိပဿနာ ဉာဏ် တရား တွေ ကို ကြင့် ကြံ ပွား များ အားထုတ် ထား သော ပုဂ္ဂိုလ် သည် လောကဓာတ် တစ်ခု နဲ့ တိုက် ဆိုင် လာ လို့ ရှိ ရင် ပြုံ ပြုံ လေး နဲ့ နောက် ဆုံး သိမင်း နဲ့ ရင် ဆိုင် လာ သော ယောဂ ကြီး တို့ ဖြစ် လာ လို့ ရှိ ရင် ယောဂ ကို ကာကွယ် နိုင် ဖို့ တဲ့ လက် တွေ ကျင့် ထား ရ တယ် စရဏ နဲ့ ဝိဇ္ဇာ ဝိဇ္ဇာ နဲ့ စရဏ အကျင့် အသိ ကြို တင် ပြီး တော့ ကျင့် ထား တဲ့ အသိ တွေ အဲ့ဒီ ချိန် မှာ ဩ ဒီ ချိန် ငါ အတွက် ကောင်း ဆုံး ချိန် ပဲ တိုင်း ဆို ဂရင် ပေါ် ထဲ မှာ လှဲ လိုက် ပြီ ဒီ ချိန် မှာ ငါ မှာ အဖော် ပါ ရှိ တယ် ပညာ နေဘယ် ထဲ မှာ အငယ် စရာ တွေ့ လို့ ကြည့် အမေ မရှိ ဖေဖေ ညီ ကို မောင် တော်က ပတ် ဝန်း ကျင် မရှိ ဟုတ် ကဲ့ လား အငယ် စရာ တွေ့ လို့ ရှိ ဒီ စိတ် တွေ ဘာ မှ မ တွေ့ မ တော် ဘူး ငါ အာကို စရာ ငါ မှာ သီလ ရှိ သမာဓိ ရှိ တယ် ပညာ ရှိ တယ် ငါကျင့်ကြံ ပွား များ အားထုတ် တဲ့ ဓမ္မ ဆွမ်းအား တွေ ရှိ တယ် ငါ အသုံး ပြု လိုက် မယ် ဖတ် ဆို ရင် အရိယာ ကို ထောက် ပြီး နှလုံး ထောက် ပြီး တော့ ညံ လေး နဲ့ ဖတ် ကနေ ကြည့် တာ အကြည့်ခံ အာယုန် တွေ ဖတ် ကနေ ဖတ် ကနေ တခု ပေါ် တခု ချို တခု ပေါ် တခု ဖြစ် လိုက် ချို လိုက် ဖြစ် လိုက် ဒါ ကြည့် ပြီး တော့ ဖတ် ဆိုညင်သွားတာပဲ နော် ဒီ အလေးကျင် အားကောင်း လို့ ရှိ ဝိပဿနာ ဖို ဆိုတာ ရှိ တယ် ဝိပဿနာ ဖို ဝင်စား တယ် ခဏခဏ ချင်းချင်း တန်တာ လေး နေ လိုက်တာ ဝိပဿနာ ညာ အာကြည့်တဲ့ ဝိပဿနာ သင်္ခါရုပ္ပက ညာ အထင်လောက်တဲ့ အာထုတဲ့ ပုဂ္ဂိုလ် ဝိပဿနာ ဖို ဇော လေး တိ ဇော တဲ့ ဒါ မဲ့ညာ ဖို ညာ ဖို ဇော မဟုတ် ဘူး ဝိပဿနာ ညာ နဲ့ ဖို ဇော ဖတ်ခြင်း ဖြစ်ဖြစ် ကို မြင်းမြင်း နဲ့ ဖတ်ဖို့ ဖြစ်ဖြစ် တိ မ ရှိ တဲ့ နေရာ ညှက် လိုက် တယ် နိဗ္ဗာန် တက် ကို ခဏခဏ ညှက် တတ် တယ် ညှက် လို့ ရ လာ တယ် ဟုတ် ကဲ့ လား အလေးကျင်း တာ အရေး ကြီး တာ ကို အလေးကျင်း မ ရှိ ရင် တော့ မ ရ ဘူး နော် ဒါ ကြောင့် တရား ဆို တဲ့ အလုပ် က တက္ကະລະမ တိ
จุมามาชินะมามาชินะแม่กองเลยแม่มากองเลยแม่เปลี่ยนเลยแม่เปลี่ยวเลยแม่อันนี้นะแม่เป็นนี่อ่ะแม่บางอย่างละเด็กอ่ะอันนี้จริงอากงลาโลจริงอันลูลูทิ้งชาวบีเพี้ยนนี่ดีนี่ไปกุขานากุติยาฮอลินะชิมาขานาตะโกลุตะเพี้ยนเพี้ยนเนี่ยกูมีเนี่ยตะโกลุมาตะโกลุมาเพี้ยนเนี่ยตะโบไปมีเนี่ยจริงจริงมาจริงจริงอันลูลูมีบีตาเพี้ยนนี่ดีมาเพี้ยนเนี่ยอะไรมาเพี้ยนเนี่ยอะไรบ้านตะคุมามาชีบุสุรา มาพิจารณาเนี่ยก็เลยมาพิจารณาเนี่ยเลยบ้านตะคุมามาชีบุสุราพ่อยังกูมีเนี่ยนั่นแหละพี่เนาะไอ้รอพ่อยังดูว่าเดียร์ฮอดเด็กกับขานาโก้ท้าวบิดขานาทิชามูลีเนี่ยเด็กอะไรมาลังบิดอ่ะจีดพ่อยังขานางาบ้านเนี่ยเด็กอะไรมาดิขานางาบ้านเนี่ยอัดดูดูแลเดียวเดชานะอัดดูดูเบ้อัดดูดูเบ้เอาไงล่ะพ่อยังขานางาบ้านที่อยากเด็กอะไรมาดิขานางาบ้านอัดดูดูเบ้ ยิ่งเนี่ยตาเกวี้ยบีดอปรมาจารย์ดูดูไปเอาเดี๋ยวละเจ้าจะไม่มาพ่อยี่ดีละสิยิ่งเนี่ยอาภิโนเกวี้ยบานั่นแหละพี่เนาะกันอาจูบีท่าเลยเกวี้ยบานั่นกันอาจูบีท่าเลยกองต่อจูบีจีเด็กอะไรมาดีก็หัวจงไปสู้เรามาพ่อยี่นึกว่าหัวจงไปเนี่ยยงชนบีดอตาดนาเด็กกูเงี้ยวลากันเลยสิเนาะมาดูบุดูเหี้ยละประตูก็มาดูองค์สีมันท่าได้เลยกัน บ่าวบ่าวเมียวเมียตัวเดียวกับพิลูลากันเนี่ยกูตัวกันเสด็จนาตัดจีดีตามมาเย่อาจจะด่าจ่าได้บ่าวอ่ะอาจจะไปท่าได้ดีเขาแก่เนาะไอ้หนูตานาวันนั้นเชียงบ่าวยาวยาวรอลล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 ล
Benia bedana bedo beno ben langurisa niarigu tuala lo chan nendo bawa parami jale pabu ludire. Tajo toya sauri romu jale tangaroli di shida. Tuma nekama parami shida. Nekama sura tumyo luda city. Okela toya sauri luda city. Tuduwa pinku atika kudu parami daga balara no. Yesu mama lulu balara mabu. Atika music balada dekarama duye. Ati music kan jang bale tiwa ma apen pao de bo music chi ma apen pao tango. Tada music chi atika kudo music di tiwa ma kong to bawa go jupe tada. Kong de bawa di ma kong de sarana dakli di kong de acing go pin le amye dan yu shebi jen tong kwen yala. Eda di parami balu lalu pi ba mya lalu. Tajam malu aku dia adu ni jadi sudah balu ni dah parami pi ni dah no pi pi ni mah apa dah tenai pi tenai pi lama tenai pi lah tenai pi lama ngamane pi ngamane pi deh bama mah pi no bama mah pi bupo pi lo pi dah ga jama pi lo mah pi dah ga kama okey lah pi lo mah pi dah ga kama Pilu pidaga dhamma. Dhamma ga kudu dhamma ga teye pibi, neye pibi, dhamma pibi, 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 lao go pa pila. Nalonga re ma pila re no. Kama jabya no, bero ma pibi ma pibu bia. Lujin siyabe, tamme siyabe, nete siyabe, dweda siyabe, piyomwi ni dabe. Ti ayo ni ma niya ma sikha ma chinna ta lupshit. Ti ayo ni da ma niya yi sikha ma Jimoni terlupa. Okay lah. Ta ayo, demi ayo, sui ayo, siwa ayo, nengai ayo, lumui ayo. Edi ayo ni ne mania masuk teh macinnya terlupa. Di ayo ni ne mania loji sete ma, hua hua na dani. Okay lah. Edi do, dekara malu di edi ayo balu korang. Kama balu korang. Kama ayo ni beroma. Edi Kama ayo ne tanlan janya tilong dwaye di kantadika. Akuto kantadika dukadila dukadila. Miyanto abhinga lo dukadipa ko jubita de. No? Dukadipa ko jubita de. Dukadipa yau de pogo ga mabyo palau ta si. Kuto ne de pogo ga li. Ero kuto kaumu si de pogo li jabyano dekara madu ye. Pelo kama mitna mengge yao. Lokamah jauh siya kongzong ka siyene ngayye.
ဘုရင်တို့တရားဓမ္မတွေငယ်ငယ်တုန်းကဖိုးရီဖွားရီစုပြီးတယ်လေသွားကြတော့ဤအာငါမိရီဒီစင်းရဲနဲ့ငရဲကင်းကြပါစီဟိုတော့ကတော့ဘာပြောမှလို့မသိဘူးဟုတ်လားဟိုတော့ကဘာပြောမှမသိဘူးစင်းရဲနဲ့ငရဲတော့ဘာဘုရင်ဘေးနဲ့ဆုတံပြပါသေးအခါတော့ခံလာတာပဲခံယူတာပါပဲတကယ်အခုစဉ်းစားလာတော့မှစင်းရဲတာတော့ကြောက်စရာကောင်းတာမရှိဘူးဟုတ်ကဲ့လား အပြင်လောကမှာဆင်းရဲတာတမျိုးအိုရင်းဆင်းရဲနာကျင်ဆင်းရဲတည်ရင်ဆင်းရဲဟုတ်ကဲ့လားဒီဆင်းရဲတာအိုနေရတာမအိုကျင်ပဲနဲ့အိုနေရတော့ဘာဖြစ်တယ်ဆင်းရဲတဲ့အသက်ရွယ်ကြီးတဲ့ပုဂ္ဂိုလ်တွေကြည့်အသက်ရွယ်ကြီးဘာဖြစ်တယ်အင်္ဂါသာသမီအစအာမနာတော့မလေးစားတော့ဘူးနော် ไงเวะตะนงอ่ะโกสกาโกหมดล่ะเฮ้บาลุ่นนี่ดาโลซวยใหญ่เนาะสกาไม่เปล่าหรอกอะกูเปล่าจี้บาล่ะนี่พ้อจี้บาแลนี่พ้อจี้เนี่ยตึกตอๆๆสกาเมียล่ะหุล่ะจองๆๆบ่ฮู้มีผู้จองมาตัวนี่อ๋อจองๆๆจองทุกข์ขันยะได้เพราะว่าหอกแก่ล่ะอ๋อจีซันจีซันมีที่อย่ามาสู้อะต้องไม่วินดาลีกูเปล่าล่ะ เนาะอะต้องไม่จัดดาลีนี่เปล่าล่ะกูปาวาลีเน้ล่ะเด้หอกแก่ล่ะปาวาแล้วเน้ล่ะแต่ต้องรู้แล้วมากูๆๆแล้วเว้ยเอ้เน้รู้เนี่ยงาบะเน้รู้เนี่ยจะเอาจั่นเอาจั่นงามณีจินผู้เฮ้ตั้วบีรู้สู้ตั้วรู้อศีปีได้ล่ะกูจะไม่ชิบผู้แค่เด้อลุลุเน้ดอกหุล่ะไงเว้ยตะนงอะเบยยะมาแล้วต้องสู้ได้จ้าสู้ไก่เป้พ่อยนี่รู้สู้เองเองโนก็ အဲဒုံးစေကြောင့်လောက်ကဆိုရင်ဘယ်တပိတ်တလုံးရက်တောင်သွားတလမမင်းနဲ့မောင်းတလမမင်းနဲ့တော့ယုံတောင်ရောက်အချောက်သွားခွေးစားစားကြင်စားစားကြင်ကောင်စားတော်တယ်မှာကြားနေလဲတွေ့တာပဲဆင်နေလဲတွေ့တာပဲငွေနဲ့ဆိုမပြောနေတော့သူသဘောနဲ့သူမိတ်ဆွေကြီးလို့ဖြစ်လာကြရင်ဝေဝံတို့ဘာတို့ကမိတ်ဆွေတို့ဖြစ်လာဒါပေမဲ့အဲ့ဒီတော့ကအငတ်အပြတ်ခံနေတဲ့သမင်း၅နှစ်လောက်ကအေးစစ်စစ်အနားငတ်ခံနေတယ် ยีตะคู่เนี่ยตอกพี่แล้วทําไมงานน่ะเราอังกขันปูเด้ทีนี้ไม่คันนั่นอยู่ล่ะนั่นนัดหลอกสวยมาตะนัดหลอกสวยเนาะตะเยหลอกทําไมไม่ซ้อมไม่ซาอย่างเนาะตะนี้คายลูกไม่ก้องหรอกโอเคล่ะเอ๊ะอายุซ้อมไม่ซาเลยตอมมาเว้ยนี่แหละซ้อมตุ้มตะမျိုးนี้ผิดนี่ล่ะอายุซ้อมโบเว้ยนี่แหละซ้อมไม่พ้นเลยโบนอกตะนี้จ่ายมะเน้กูญูญินนี่ล่ะตุ๊ดต่อ ဒုတင်ကမ္မထာအာထုတ်တဲ့ခါကြတော့လေသူ့ကမ္မထာအာယုံရဲ့ဆွန်အားတို့ကြောင့်ဆာလောင်မသိမှုမရှိပြန်တော့ဘူးဧကတရေဒုတင်တထဆာတာကိုလေဆွန်ခံပြီးဖုံးပေးတဲ့အာယုံမဖုံးဘူးအာမဖုံးဘူးဒီနေ့ပဲတထိုင်တည်းပဲတထိုင်တည်းတထက်တည်းတခွက်တည်းဘာတပိုင်တို့ဧကတရေဒုတင်ပိဏာဇာတိကတို့ပစ္စပရိသဒုတင်တို့ကိုယ်တိုင်ဆွန်ခံပြီးဖုံးပေးတဲ့အလုပ်ဒီနေ့ဒုတင်ကမ္မထာတွေအဲဒါလို့အလုပ်လုပ်တ
Pay ayo adui domi pawani na les rabio mule machibu. Hosi abio zia le machibu. Okay, la. Coco go away, a mien mabia daraza. Magwene, chuguene, chuje kai, begin. Oh, chanda les chini de kama. Kana ashine nyandini kai, bino de gara madui. Pama salam modem was a chalumadu. Oh, tonsa bo ching yaw doma, satona pombi yara. Ma pongi le, iluya. Piti. How do you know? Piti so andi, dama piti look for it, garama, they are so andi, and over the gone. Pino, nana logo, some savane at the amamapude. No? Now you won't ask your chosen in of the yard to turn them up with mapude. Boa, ma, those and the chowning logger, kind booty bolly. But look, Jaja Kailu Yamale, ye don't the blind have been tolerated. He thought they don't dabble, to another kindly dabble. A border of the Kalabuala, my brother, or daughter, or what you try to tie in your dame. She made a shit, Dom, your daughter, ma, Paduma, Paduma Lamaji. Okay, la. Points your daughter, a local daughter, a lolo yard. Bazap Shama, Lansolo, my people. Point you, Damasure, song, Dini, Massavia, Yoga, that is a galonga. Sana, Dohan, Bigway, Badano, other one, a Kayan, what I mean, Zagalonga Lego.
ตีโตปกุมีโตปกุลูกขอดพระโกตีโตปกุเลยยุนันนบาโกตีโตปกุพระโกมีโตปกุเลยพิชิตพิชิตเล็กขนาดก็พ่อเทียนบีดอกมีโตปกุเข้าใจแล้วนั่นเป็นเดบาร์เลยยุนันนบาโกมีโตปกุขนาดงาบาลูมีเลยยุนันนบาลูมีเลยทุกอาทิตย์สารุชงบีดอกตีเลยตีโลตีเดปกุบีดอกมาดูดียากะมีเดปกุ ที่เดมีเนี่ยมีเนี่ยที่เดพยองยาบ่เนาะที่เดปกุมีโนปกุดิจานาโตที่โตตุปกุปัตตาโตมีโนปกุเบลุมีนี่เดเลยพิชเชนเลขนาดพิชเชนเลขนาดกูด้วยนี่เลยขนาดกูเรียกมาฮัตยาชาวจีเด็กอาดามารุยินเนี่ยมาเด็กอาดาเดย์บอลาลิมนั่นลูกคงนั่นนี่ที่ทิ้งชาลิมนั่นลูกคงนั่นลูกเสด็จมาสวยมันนี่เนี่ยอ๋อทิ้งชาเนี่ยยกกับพ่อยานี่เลยเด เทเทตัวเดบอลเลยชูเลยบอลเลยชูเลยบอลเลยชูจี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 ตีมวยไอ้เดี๋ยวมาตุคุมาโยดีเทียนชาเด็ดอัลลอฮ์ตีมวยตัวชั้นยังตานาตีมวยมวยเด็กเนี่ยตุคุมาโยดีเทียนชาเนี่ยเด็ดขนาดเยอะแก่เด้อออลายิกาโยกาโรจันนาบ่เนาะตุคุมาโยกาตีมวยเด็ดเด็กอะไรมาเด้ออัลลอฮ์ตีมวยเด็ดที่ตมาดีเชียงยาลาบีขนาดพิเศษพิเศษก็เพียงเพียงมีนาบีสุยกุยดาลีกาซาซานาลีกาซาแล้วชีดาลีกาซา แล้วชีนาลีกอามักลีพิลาพี่ก็ชีเลพิลาพี่เลวชีลาพยาอุชาดาลีอัสสะพยาอุชาโรเมสุยอุชาจินเนสิอุชาลุเลสิพี่พี่เลสิ่งยังกินนมตอนนี้ชอบยาที่พี่ดอกกรอบอีพี่พี่เลพี่พี่เลกรอบเด็กอามักลีเน อันนั้นตีมวยนุ่งยันต์ต่ออายุพี่เขาเด่นเนาะอันนั้นนุ่งยันต์ตีมวยอันนั้นพี่ลีกูดเสียชาดะงามมันเลยเล่ากูจ้าตัวไหนพี่เจ้ากูจีบีดอกพี่เป็นแม่แม่นั่นดีดอกอีอีเลยยูยูเลยแต่ดีเลยแต่คู่เด่นเนี่ยนี่เนาะแต่มาทับพี่นี่ได้อันนี้พี่เด็กก็จะไปยึดกันในยูเนี่ยดีนิ่งท่าเนี่ยอมุยาลีอ่ะจะไปเอาเจาะย่อจ้าตัวน่ะพี่เด็กพี่เด็กจะดอกพี่เด็กดอกพี่เด็กดอกตัวน่ะมีอ่ะ เช่นไรช่วยเช่นไรได้ยินเพี้ยจิ้งเพี้ยชูตัวนาลีกูยิงจ้าตัวนาลีกูไอ้เด็กบอลลีกูยังนี่เนี่ยเพี้ยบีดอกพี่ตัวตัวเพี้ยเนี่ยตัวตัวเพี้ยเนี่ยอ๋อบอลเลยเพี้ยเลยบอลเลยเพี้ยเนี่ยพอตัวตัวเด็กเพี้ยบีดอกเด็กลูกลูกเลยดิเพี้ยจิ้งเพี้ยเนี่ยขนาดกูจีเพี้ยบีกูจีบีจีตะโคลีเบียงบีดอกบีดอกเสียงยิ่งตกความมันลูกเงียบบาลูพี้ยบีดอกพี่บีดิเพี้ยบีกูเบียงจีนี่เบียงเกาหลีเบียงทองนาก็จะชีดอกคลีกู อาชีนายสิลูกอ๋อต้องนายลีนายลองมาลาบีข้าเนี่ยคนนายลองมาเด็กข้าเนี่ยเซนายลองมาเอเดมมาบีดอกพี่บีลีมียาสิ่งจังงาที่ยาบีมาเลยเอามาลีลียามาบ่ได้ชีดเอาลีกูช่วยจีนนายอ่ะมักลีดอ่ะลองอธิษฐานมาอย่างเดียวแต่ยินเชื่อเพียงในชีดเอาลีดีเชื่อชีดเอาลีเนี่ยไม่ชีดเอาลีจงยงไทยบ่เอ็ดก็อาชีนอยู่อย่างเดียวพี่บีเต็มมือมือมือเนี่ยเอ็ดากูตายยาโมดูดาเสียดาโมดูดาลูกคอกูอี เต็มมือมูเสียอีเต็มมือมูกูอมวยอะไรเต็มมือไรอะแม่เสียมวยเต็มมือไรอะแม่แต่ที่เมียนี่เลยยกีปกติว่ากูมวยอะไรเต็มมือไรเสียมวยอะไรก็ทุกข์มาอยู่ที่พี่ละดูดีกว่าตอนนี้กี่ว่าอันนี้ก็อันนี้ก็พิการพิเศษกูอันนี้ก็เลยลำไม่จีบมีนี่ได้ดูดีว่าเอาไว้กูลำไม่มีนี่อะไรตอนนี้ก็สุดาอันนี้ก็ ดูดีสุดาเอาไว้กูลำไม่จีนี่อะแต่เราเล่นด้วยได้ไอ้เจ้าดังว่าขณะอัตวิตานามาปอนีดากูลำไม่ด้วยได้เฮ้ยดาวะขณะอัปยิมาอายุนี่กูเล่นลำไม่ด้วยได้เนี่ยสิกูเล่นอัปยิมาอายุด้วยได้เจ้าสิด้วยได้นางสิด้วยได้สาสิด้วยได้ยานากาวสิอัปยิมาด้วยได้ด้วยได้มาตัดดีลิกับบีดอกยังลีเนี่ยทัศน์ทัศน์ทัศน์อักเก็ตกับบีมีนี่ยามเอ้ยเฮียก้า บัดนั้นดอสุดะหนึ่งเนี่ยจะเกลือดีเช่นเช่นเล็กขนาดเช่นเล็กขนาดมีนี่ยามเอเจตวันไปดามาตุคุมาวะฮะอะไรกันวะจุดีวัดนี้กี่วะฮินนาวะปนิดามวะฮินนาวะยุ่งยันต่ออายุเนี่ยปองปีดอเลยปลาดัดยุ่งยันต่อเสียงยินเนี่ยด้วยปีดอปลาดัดลงวะกิลิตาเก่งต่ออายุพี่เนี่ยไปเช่นชาลาดัด นั่นแหละพี่เนาะฮีนังวะยุ่งยันดีดีพี่ดีปนิดดาวะมีต่ออายุนั่นแหละพี่สิมีมีต่อสิเคลียดีทับปีดอเลยแบบมากกว่าดีกันนี่ได้เด้อแต่การนั้นยุ่งยันนี่อายุนี่เว้นปีดอเลยปนิดได้เด้อ
di cipta nadi amira karena gua pola det. Pola det dabo gua biasa apa ya cinga. Cenya tadali popo. Sisi nyaya jiye popo. Wanda siapa popo? Ho. Wanda siapa le wanda siapa le mau dale popo. No? Upe kawuri nale popo. Tom nada. Nalum nada ya si nabe popo. Tom nada wanda ya si be popo. Benlu, ayun ni bai pomo, duka indari, duka indari, upe indari, doma nadi ni, indari cobaan tu di, amida, sini ya me, yang tu, ikan tu, mimi tanah ni ma, sini ada duka wina pomo, cantara duka wina pomo, sini ada lemu cantara lemu upe ka wina le pomo, wanda de. Doma nada wira nabo wane de doma nada wira nabo bo bola de ayu mada miya do di sila masila masibu no okay lah sida tadi wira nyansi ga piatan lalu di ayu do di sekane pibis sekane babjane pibjane dalih go nyantuin biji ame dekara maru ye nyalebi no. Endalo nyan dwin bi do khanda asin go nyan chin bi do ji ma a ji khanda ne ji ni de nyan a ji khanda ga yau ne nan phi bi bi ji de nan ga mek ke phet ni me okay la a ji khanda ga phi bi bi ni me ji de nyan ga mek ke phet ni me chi ga pyaung lwe ni da li ne nau ga nau nyan li min da li ga chi ga yau nan chou pyaung han chou pyaung han nau yau nan ne twi Aha, yang ni ni cukup dua dah lalu. Ada yang ni kan lantai dah. Nampak ni no. Aha ni cukup dua dah lalu. Ada asatu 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 mieni ya. Tanya jenis ni. Amien dah kau kau ni dah gua dekat ramah tu ye. Kau sudah dah gua ni liya. Siti dah la. Yau dua bi. Aha pi dua bi. Okey la. Pada masa sudah dah gua ni geliya. Nampak dah dapat gua ni hal eh. Di gua ni pada masa gua ni main lu dua bi dah tu lu ya mana. Pada mah wili yang ni pihak tu cuba dawai, asal ada asal tu boleh dawai. Hong di cuba yau ada asal tu di yau, okay lah. Suci ni dah wili dua liga asal, amian mabiat jaraza bapian ni dah. Jaraza pihen jaraza bapian ni dah, okay lah. Sekarang pihak bi sekarang bapian ni dah tadi di yau na, okay lah. Yoga dabo, nanda dabo tu di sekane, yang ini cangja saya berjiran mah, ciri kanda ne ciri dah, kanda ga ciri boni bi, yang ini kekak berciri dah, ini boni bi, ciri dah lambi dah, ciri dah, dia kanda gua piani dah, piara dabo ga ciri dah, lambi dah ciri dah, kanda ga masih ya agak berciri dah, mani dah, masih ya ne mani dah, ini terdua cinta kujin, terkujin, terkujin. Amin membiar daraza tinsha cini bama dalih doka desa ma mega desa pilih mega desa ma niyoda desa do pilih nama nalebi no ini do kana kujiga amin membiar memilu dana pilih mana kana asendu di daraza pilihnya kana pilihnya kana dago tu tuin bi minai bama dalih ya si homa Yonan nanggu ama nyanyi pshedang di lo. Asi homa yonan nanggu de ama nyang li ne pao tui mi ji ma. Oh, sebo la da miya lo tengkanda yonan do di pshepi pjeni da gu lo dui la. Edo pshetjen le kana pshetjen le kana go mi ba miya la de yogi bogo dana ma. Pshetjen na dan ni zed dan jau de yang mai se long sin ye yi. Kai miye jo ma ne ma babu pinya se ku miyo tau chuk do. Tudha bhava anisa ne doka ne dhamma na swayi nganga oza ngali bhyadu bhadakuma machi yadi dhamma tete bhadaka yonani pshay yonani pshay dhamma tabo bhala khana go dhago loma ma pshay to niya machi ma pshay to niya machi pshay bhala te bhala tingkada diyari pshay vipya nira go mui lai di lai hode la khana di pshay bhi khana di pya nira go hode la Kana ngaba pshabhi kana ngaba pshabhi kana ngaba pshabhi nirali. Shine no. Lulule makhobu, nalule makhobu kana ngaba pshabhi kore.
ลูกเรียนนั่นเองเบี้ยมาสุดาปีนี้ลูกขอทานได้กูอเมริกาบางงาบาลเนี่ยข้างหน้างาบาโยกเย่เวรนาเย่ตีนยาเย่ตีนขาราเย่เวยกับพ่อพี่นี่เนี่ยตบอจูข้างหน้าตะโกนมาพ่อพี่นี่เนี่ยตบอลี่เย่ข้างซ้ายมือตบอลี่เย่ตะโกนจีนตะโกนจีนนั่นเป็นแม่ตามือตบอลี่เย่เนาะแม่ตามือตบอลี่เย่นั่นเป็นสีส้มมือตบอลี่เย่ ขันธ์สามตีมุตบอลีเย่ไอ้ที่ตบอลีที่งาฐานะตบอลีสุธาลูขันธ์งาบาขอได้ละจริงช่วงนี้เด็กกาวเวรนาติญาติการาวิญญ์นั่งขันนาลีบะยกขันนากาลีบะยกแต่ลีบะนั่นแต่ลีบะปัจจุบันที่ตัวอาบวายอดจีลีบะเลยยกแต่ลีบะลูกขอดวิญญ์นั่นอยู่ด้านหน้าพัฒนาเวรนาเวรนาติญาติการาวิญญ์นั่นแต่ลีบะ ยูดันลีบะนันดันลีบะมะกวยบีอามายาวดัดดีเดี๋ยวสุดเลยเนาะยูดันลีบะนันดันลีบะมะกวยบีอามายาวดัดดีโอ้ทักขานาโกจีทักสุราตุตบอดูสองบีนี่ละอากูจีขานาโกจีกะตุตบอดูมะสองนี่บุละกูว่าปอจินลูปอดาละตุตบอดูสองบีละสองบีละ อาตองยาจิมยาทองยาจิมยาไก่ยาไข่ยาขานาโกจินเจนลาดาเอาเจนลาดาดาจัลลุขอดยุดเจอาเกะกะจินีดาลีกันนันเจปานะปานะยุดเจนเนนันเจอดีจัตตบอดูดีจัตตบอดอาจจะโนตบาวันดาลีดีดาดูตุตบอดูสองยาหนีจิงจาวที่ยุนันจะมาติงคาราดียาดูสกันเนี่ยเพียบีบีสีเดบัดเสาเพียนี่เดอ๋อตัวเพียเล่เพีย เพี้ยนเลยเพี้ยนเพี้ยนเลยเพี้ยนนี่แหละด้วยนะสกันเนี่ยเพี้ยนเลยสกันเนี่ยเพี้ยนเนี่ยตัวกูเดชสาวเลยเด็กข้ามาเด็กข้าดิสซาเก็บข้าบีจีนี่แหละตบอลีกูเดชสาวเนี่ยพ่อยิ่งเมกาเดชสาแต่น้าอุบะดังกังตีดากะตมุติยาเดชสาราคาสิดอตาสิมัวดิจดีงะยินีดากะจดีงะโลกินิยอดาเดชสาไอ้ดิจดีงะโลกินิยอดาเดชสาดิไซบังมียาเนี่ยตัดชิ้นชิมาโลกุตระนิยอดาเดชสาไซเดนี่ดิบาดกับไปเดนี่ ตาเจ้าอาลุดูตัวก็มีแต่นั้นมาอเบเดก้าปิดตีดูยันลุมาปอปอจริงจังว่ามีอาทุนเนี่ยจะบาดีจริงจังว่ามีอาทุนเสียอาทุนเลยทำเจ้าด่านาดีละเสด็จนาการในเด็กว่าวิบัตินาญดีไม่ยังก็จิตวิโลในบ้านฉันตาดูฉันตาเมียจีก็กังวลมาดูใส่ยาวในเอาจูจันเนี่ยจะเจ้ากงยาดี แกมีมือแต่ไหนเดี๋ยวมาตราดยาอีกคำมีที่อารมณ์ยังคงในมาดังคุดกอมุดุกมีอวิคันซาจามีอิโดบิวยาธรรมดาเขมังปีนัยบังโกเอกังทูชาวยาวเสียงดอยันเนียคุอาดาวเดมยามียาบากาโกมีวาเสีย โยดังหันเนกูมาสังเจกูจ้องเนกาเฮียนสายชีดมียาลงสมบงตงเจเดพิเศษดมียาชิชิดมียาเวเนียดูยาจาบาซีปิงาเวดีมียาเวดาดูขอเจดา กุดอเมียเมียเมียยูโรมูจาปะกงโลริยาตุระกังโดปุตตะอัตโตมิดาเนจโนโดอาโชยาโดกุดอมันเดเมียโดโกวันเมียวันตาสวาพิษตาดุตาดุ กุดอเมียเมียเมียยูโรมูจาปะกงโลริยาตุระกังโดปุตตะอัตโตมิดาเนจโนโดอาโจยาโดกุดอมันเดเมียโดโกวันเมียวันตาสวาพิษตาดุตาดุ กุดอเมียเมียเมียยูโรมูจาปะกงโลริยาตุระกังโดปุตตะอัตโตมิดาเนจโนโดอาโจยาโดกุดอมันเดเมียโดโก
ความยาววันตาสวาพิษตาดุตาดุตาดุอารมณ์ก็สิ้นไปจะมาฉันตาดุเดียดีเดียดันตัววันนั้นจะว่าสิ Hello. Okay, now welcome.